ఈరోజు మటన్ కర్రీ ఎలా చేసుకోవాలో చూద్దాం. మటన్ కర్రీ చేసుకోవడానికి ఒక గిన్నె తీసుకొని దానిలో సరిపడా నూనె వేసుకోవాలి. నూనెను వేడెక్కనివ్వాలి. నూనె వేడెక్కినాక ఇందులో సన్నగా తరిగిన ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు వేసి వేయించుకోవాలి. ఇప్పుడు కాస్తంత పసుపు వేసి కలుపుకోవాలి. అలాగే అల్లం వెల్లుల్లి పేస్ట్, పుదీనా, కొత్తిమీర వేసి వేయించుకోవాలి. కుక్కర్లో ఒక విజిల్ వచ్చే వరకు ఉడికించిన మటన్ వేసి మొత్తం కలుపుకోవాలి. అలా అప్పుడు ఇది ఇలా ఉంటుంది. ఇందులో కాస్త ఉప్పు వేసి కలుపుకోవాలి. కొద్దిసేపు ఉడికించాలి. ఇప్పుడు ఒక టమాటాను కట్ చేసి ఆ టమాటా ముక్కలను వేసుకోవాలి. ఈ టమాటా ముక్కలు వేయడం వల్ల సూప్ రుచిగా ఉంటుంది. ఈ టమాటా ముక్కలను కాస్త మగ్గనివ్వాలి.